إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا مولانا وعلى آل سيدنا. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا. إن نلت يا ريح الصبا يوما إلى أرض الحرم، بلغ سلامي روضة فيها النبي المحترم. اللهم صل على سيدنا مولانا وعلى آل سيدنا. يا رحمة للعالمين، أدرك لزين العابدين. يا رحمة للعالمين، أدرك لزين العابدين، محبوس أيدي الظالمين في المركب والمزدحم. اللهم صل على سيدنا وعلى آل سيدنا. নবী নবী কানে শুনি, আল্লাহ নবীজি একবার দেখলাম না। নবী নবী কানে শুনি, নবীজি একবার দেখলাম না। নবীজির পাগল মোরা, নেও গো সোনার মদিনা। আল্লাহুম্মা সাল্লি আলা وعلى آل سيدنا محمد. প্রাণপ্রিয় সংগঠন আঞ্জুমানে আল ইসলাহ বাংলাদেশ, ঐতিহ্যবাহী সুনামগঞ্জ জেলার সুনামধন্য এলাকা গোবিন্দগঞ্জ আঞ্চলিক শাখার উদ্যোগে আজকের এই পবিত্র আশুরা উপলক্ষে জান্নাতি মুবারক মাহফিলের শ্রদ্ধাভাজন সভাপতি, মুআজ্জাজ হযরত উলামা একরাম, শ্রদ্ধেয় মুরব্বিয়ান একরাম, যুবক ভাইয়াইন, এলাকার সম্মানিত সুশিক্ষিত ধর্মপ্রাণ মুসলমান বন্ধুরা, বিভিন্ন প্রতিষ্ঠানর ছাত্র ভাইরা, পর্দার অন্তরালে পর্দানিশীন আমার মা ও বোনেরা, ঐতিহ্যবাহী গোবিন্দগঞ্জ বাজারের সুনামধন্য ব্যবসায়ী বন্ধুরা, মহান রাব্বুল ইজ্জতর কুদরতি দরবারো লাখো কোটি শুকরিয়া আদায় করি যে আল্লায় পবিত্র আশুরা উপলক্ষে আজকের এই জান্নাতি মুবারক মাহফিলো জান্নাতি মেহমান অকলর লগে, আল্লাহর হাবিবর আশিক অকলর লগে হাজিরি দেওয়ার তৌফিক দিছে। মন প্রাণ উজাড় করি আল্লাহর শুকরিয়া আদায় করি, আলহামদুলিল্লাহ। বড় করি কউক্কা, আলহামদুলিল্লাহ। সম্মানিত হাজিরিন, মুফতি সাব হুজুর অত্যন্ত গুরুত্বপূর্ণ আলোচনা ইতিমধ্যে আপনারার সামনে রাখছইন। বিজ্ঞ উলামায়ে হজরত অকলে আপনারার সামনে গুরুত্বপূর্ণ বয়ান পেশ করছইন। আমি গুনাহগার বড় আশা করিয়া পবিত্র কালামে পাক তনে দুই টুকরা আয়াতে কারিমা, নবীজির দুই টুকরা হাদিসর অংশ বিশেষ তিলাওয়াত করছি। আল্লায় তৌফিক দিলে আলোচ্য বিষয়রে সামনে রাখিয়া আপনারার সামনে দুই চাইরটা কথা রাখার ইচ্ছা রাখি। আল্লায় গুলামরে তৌফিক দিতা, وما توفيقي إلا بالله، عليه توكلت وإليه أنيب। কউক্কা আমিন। সম্মানিত হাজিরিন, জানি না আমার কথাখানাইন আপনারার গেছে স্পষ্ট বুঝা যায় কি না। আল্লাহর ওয়াস্তে একটু আমার লগে জবাব দিন যেন, মাত বুঝা যায় নি? পিছেদি কথা পরিষ্কার বুঝা যার তো? কারণ বিষয়টা বর্তমান সমাজর লাগি বড় জটিল এবং কোনো এক দিক তনে চিন্তা করলে সবচেয়ে বেশি ফেতনার কেন্দ্রবিন্দু বানাইলো যে বিষয়টা। আল্লায় মাফ করউক, পবিত্র আশুরা উপলক্ষে আমরার সমাজত যথেষ্ট মাহফিল অকল অইয়া থাকে। অনেক মহল্লাত